제한된 실내 공간에서 소음 문제, 음원에 관한 대책이 아닌 것은? 자, 저소음 기계로 대처한다. 음원에 관한 대책이에요. 소음 발생원을 갖다 밀폐시키는 거, 음원에 관한 대책이죠. 그 음원, 소음이 막 나는 데를 완전히 갖다가 이렇게 대체하거나 밀폐하거나 싸거나, 자, 소음 발생원을 제거시켜버리거나, 음원에 관한 대책이죠. 방음 보호구를 착용한다. 고 하는 것은 수음점, 소음 문제 수음점에 관한 대책이에요. 음을 받아들이는, 귀에서 그 소음을 갖다 받아들이잖아요. 수음점에 관한 대책이 되겠어요. 방음 보호구는. 그래서 답이 3번이 됩니다. 자, 요거를, 자, 소음 문제의 음원에 관한 대책, 네, 수음점에 관한 대책, 그 다음에 소음 문제 전파 경로에 관한 대책, 이렇게 세 가지로 했습니다. 음원에 대한 대책은 저소음 기계로 대체한다. 대체. 소음 발생원을 밀폐한다. 대체, 밀폐. 소음 발생원을 제거한다. 소음기를 설치한다. 소음기를. 방진 장치를 설치한다. 방음 덮개를 설치한다. 그러니까 음원에 대한 대책. 자, 수음점에 관한 대책은 방음 도구를 착용한다. 방음 실내에서의 작업을 실시한다. 실제 방음실 내에서 작업을 실시하는 거. 수음점 대책. 그다음에 전파 경로에 관한 대책은 공조실 및 기계실 내 흡음 처리를 한다. 벽체 차음성, 음을 차단하는 차음성을 강화한다. 방음벽을 설치한다. 전파 경로에 관한 대책이 되겠습니다. 자, 제한된 실내 공간에서 소음 문제의 전파 경로에 관한 대책이 아닌 거, 요 세 가지 지문이 나오고, 또 이게 나오거나, 여기에 뭐 이게 나오거나, 이렇게도 출제가 됩니다. 또 된 적이 있었고요.